บ่ละผ่านไปเรื่อยๆ บ่ย้อนกลับมาแถมเน่อ จะบ่ย้อนกลับมา อย่างวันตี้ 20 เมษา 69 แต่ปี๋หน้าก็จะเป๋นวันตี้ 20 เมษาเหมือนกั๋น แต่เป๋น พ.ศ. 70 ไปละ มันบ่ย้อนมานะ มันเดินหน้าไปเรื่อยๆ ลองถามตั๋วเก่าว่า เวลาตี้ผ่านมาทำอะหยังไว้พ่อง ถ้ายังบ่ได้ทำ รีบทำเหีย ในขณะตี้กึ๊ดได้ รีบทำ มีก๋านทำบุญหื้อตาน รักษาศีล เมตตาภาวนาไป ทำปอตี้จะทำได้ คุณงามความดีทั้งหลายทั้งปวง อริยทรัพย์ จะนำปาเฮาไปสู่ภพภูมิตี้ดีตี้งาม จะทำหื้อเฮาได้ดำรงชีวิตไปอย่างมีความสุข เพราะทำดี กึ๊ดดี อู้ดี วันนี้อาตมาได้นำเอาพระธรรมเตสนาเรื่องใหม่ หลังจากเรื่องเก่าจบลงไป สุวรรณศิลสาก็ได้จบลงไปเมื่อวันจันทร์ก่อน เมื่อจันทร์ตี้แล้วก็ได้เอาอานิสงส์ปี๋ใหม่มาคั่นรายก๋าน มาคั่นจันทร์นึ่ง วันนี้จะขอนำเรื่องมโนราปิ่นแก้ว เกยเตสน์มาแล้วครั้งนึ่งเมื่อ 4-5 ปี๋ตี้ผ่านมา ศรัทธาคงจ๋ำบ่ค่อยได้ละ คงหลงๆ ลืมๆ ไป มาทบทวนความจ๋ำแหมครั้งนึ่ง นี่ มาทบทวนความจ๋ำ ก๋านฟังหลายเตื้อหลายหนเนี่ย ได้ฮับอานิสงส์ของก๋านฟังธรรม อานิสงส์ของก๋านฟังธรรมเปิ้นบอกว่า ได้ฟังครั้งนึ่งยังบ่เข้าใจ๋ มาฟังครั้งตี้สองตี้สามก็จะได้เข้าใจ๋ยิ่งขึ้นเนี่ย อานิสงส์ของก๋านฟังธรรม ผล หรือว่าผลของก๋านฟังอะ หรือเปิ้นฮ้องว่าอานิสงส์ของก๋านฟังธรรม เฮาลืมไป แม้แต่ฟังไปอาทิตย์สองอาทิตย์ก็ยังลืม อันนี้ผ่านไปเถิง 4-5 ปี๋ละ ก็มาทบทวนอีกครั้งนึ่ง ปอกศรัทธาญาติโยมตังหลาย เรื่องราวของมโนราปิ่นแก้วจะเป๋นอย่างใดนั้น ก็ขอปอกศรัทธาญาติโยมตังหลายได้ตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนาจาดกเรื่องมโนราปิ่นแก้ว ต๋อนตี้ 1 เป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอกัสมิง กิระสะมะเย สาวัตถิยัง วิหะระติ เจตะวันเน อนาถปิณฑิกัสสะ อาราเม ภิกขูนัง กะถัง อารัมภะกะเถสิติ สาธะโว ดูราสะปุริสะตังหลาย ผู้ขงขวายใค่รอดเวียงแก้วยอดเนรปาน อันสำราญค่ำเจ๊า บ่ฮู้แก่บ่ฮู้เฒ่าชรา จึงปากั๋นมามวลหมู่เข้ามาสู่วัดวาอาราม ฮับศีลงามแปดห้า นั่งอยู่ท่าฟังธรรม จุ่งดาจ๋ำตั้งแต่ต้นติด สืบส้นเถิงป๋าย จักเป๋นบุญกุศลหลาย เป๋นอุบายเตื่อมกำ หื้อล่วงล้ำภัยมาร ได้สุขเจยบานไปภายหน้า คือเกิดจั๊นฟ้าโขงสวรรค์ สุขคืนวันบ่ขาดในผาสาทเมืองบน หรือเกิดเมืองคนโลกลาบ่ต่ำจ๊าเคืองเข สมบัติมีบ่ไร้ ดูตั้งกิ๋นดูตั้งใจ๊ต๋ามใจ๋ โรคาภัยใหญ่น้อย ก็บ่มาจ่องห้อยก๋ายา มีรูปโสภาบ่เศร้า อายุ 120 ขวบเข้าเป๋นหมาย ศรัทธาตังหลายเอ๋ย มวลหมู่จุ่งตั้งผา อยู่ดาฟัง ยังรัสธรรมเตสนา ตั้งแต่ไท้เอาเป๋นไม้ไต้สอน หรือเอาเป๋นขัวเล่มกว้าง ได้ไต่ข้ามต๋าต๋าตั้งสงสาร จุ่งแป๋งใจ๋บานจื้นจ้อย ตวยต๋ามถ้อยกำธรรม เอกังสมัยยัง ยังมีสมัยกาลคาบนึ่ง พระตี้ไหว้สัพพัญญู ต๋นเป๋นมุตูแผ่กว้าง ต่อสัตว์อยู่ข้างในโลกสงสาร ปงสำราญยังอยู่ในแก้วกู่อาราม อันเรืองงามบ่ผ่อนตี้ในบ่อนเจตวัน คนได้หันใจ๋จื้น ตุ๊กปันหมื่น ตุ๊กปันหมื่นหายหนี อันเศรษฐีผู้ใหญ่ นามกล่าวไว้ว่าอนาถปิณฑิกัสสะมหาเศรษฐี มีศรัทธามากกว้าง ได้ก่อสร้างเป๋นตานแก่พระตรงญาณ ไว้นอกเมืองใหญ่สาวัตถี ยะตาและมีเมื่อใดดังอั้น ตะตาในกาละนั้น ยังมีภิกขุหนุ่มเฒ่าตังหลายมานั่งยายมวลหมู่พร้อมหน้าอยู่โรงธรรม ก็จะกำเป๋นเหตุเปื้อจักหื้อพระพุทธเจ้าเตสนาว่า อาวุโส ดูราต้านตังหลายเหย หนุ่มเฒ่ารุมเร้าจุมเหล่านี้เล่ามวลหมู่มาบวชอยู่ตวยกั๋น ต่างก็มีใจ๋ผันใค่รอดอมตะยอดอรหันตา ก็อย่าลาสาประมาท ละเว้นขาดกองดี อันพระมุนีตี้ไหว้ปันบัญญัติไว้หื้อดีงาม ก็ปฏิบัติต๋ามอย่าขาด อย่าได้ประมาทลาสา อย่าหื้อตัณหามืดเศร้ามาเป๋นเจ้ากุมใจ๋ จักจ่องไปเข้าสู่ในตี้อยู่ภัยมาร เอากรรมฐานล้ำเลิศมาบังเกิดในต๋น จักเป๋นมงคลเลิศแล้ว ประกาศแก้วพญา กั๋นลาสาประมาท กึ๊ดขวาดกองศีลกองธรรม เป๋นอาจิณละตอด บ่กึ๊ดรอดกองดี กิเลสมีต่ำจ๊า เตี้ยงกุ้มกว้าเต็งใจ๋ จักจุงไปต๋ามบาปอันก้าหยาบนานา เตี้ยงจักปางหื้อได้ตุ๊กข์เอามาเร่รน เป๋นดังภิกขุต๋นนึ่งโสด พงจักบวชมาใหม่ บ่ตันวัดวัสสา วันนึ่งนายามเจ๊า จักไปบิณฑบาตเข้าต๋ามกอง ทะเลป่องกึ๊ดใฝ่ เอากรรมฐานใส่ในใจ๋ จากอารามไปบ่จ๊า เฉพาะหน้าไปสู่ในตี้อยู่ราชธานี ยังมีกุมารีนางนึ่งเล่างามบ่เศร้าโสภา หันพระมารอไกลก็มีใจ๋ใฝ่เจยบาน นำอาหารข้าวน้ำวัตถุพร่ำปัจจัย หยอดตานไปใส่บาตรอภิวาทอัญจุลี ครบสามตีเมียนไขว้ รีบเตียวไต่ขึ้นสู่ยังตี้อยู่เกหา ส่วนภิกขุต๋นนั้นนาหนุ่มเนากั๋น ยังเข้าภิกขาหาร ลืมกรรมฐานกว่าจอย ย้อนใจ๋จ่องห้อยนางงาม มารอดอารามตี้อยู่ นอนคุดคู้เหมือนต๋าย ใจ๋บ่หมายเข้าน้ำ นอนเสี้ยงซ้ำคืนวันแลนา เมื่อนั้นเจ้าภิกขุตังหลาย อันเป๋นสหายหนุ่มเฒ่า หันภิกขุหนุ่มเนานอนนาน ก็ถามอาก๋านใค่ฮู้ ว่าสังมานอนคุดคู้คืนวัน หรือเป๋นญาติผ่อนจองหอย บ่จื้นจ้อยในตั๋ว เป๋นเจ็บหัวคนตกคนต้อง หรือตุ๊กข์โศกต้องฉันใด ขอจะไขบอกเล่าหื้อฮู้เก๊ากิริยา ตี้นั้นภิกขุต๋นหนุ่มเนาก็เล่าตั้งแต่เก๊าสุดป๋าย หื้อภิกขุตังหลายมวลหมู่ ได้พร่ำฮู้หันใส ว่าข้าบ่เป๋นอันใด ไม่หมาดบ่มีพยาธิในต๋น บ่กังวลโศกไหม้ เต้าเว้นไว้สิ่งนึ่งเล่า คือยามเมื่อเจ๊า ว่าข้านี้นาไปบิณฑบาต ได้หันนางนาฏนารีรูปงามก็ดีล้ำเลิศ ตัณหาเกิดในต๋น ใจ๋เววนติดต่อแต่นางน้อยหน่อโสภา เมื่อข้ามารอดยังตี้อยู่อาราม ดังจักหันนางงามยอดซอย ใจ๋ จ่องห้อยคืนวันแลนา อาวุโส ดูราต้านตังหลายเหย มวลหมู่กั๋นได้พร่ำฮู้เล็งหัน จุ่งปากั๋นกึ๊ดรอด เถิงยังยอดกรรมฐาน กิเลสมารถอยไร้ ตัณหาใหญ่มัวดำ อย่าหื้อมันบังอำจ่อง จักจ่องในแห่งห้องหัวใจ๋ บำเพ็งธรรมไปจะใจ๋ ก็จักปาหื้อได้สุขเจยบาน ดั่งพระตรงญาณเป๋นเจ้าได้บอกเล่าสอนมา ว่าคนผู้ใดนาประมาทละเว้นขาดกรรมฐาน กิเลสมารหยาบจ๊า ตัณหากล้าจังไร ตั้งกุ้มใจ๋จ่องห้อยไปตางถ่อยเครื่องขี่ ตุ๊กข์ปาละมีบ่เหือดได้ไหม้เดือดเร่ร้อน เป๋นดั่งภิกขุต๋นบวชใหม่นั้นแลนา อันทะโข ภะคะวา เตสัง วัจจะนัง สุตวา ในกาละนั้น พระติไวตรงญาณ พงศ์สำราญยังอยู่ในแก้วกู่กุฏิ เหตุหูทิพย์มีวิเศษ แม้นอยู่เขตอันไก๋ ก็ได้ยินเสียงใสเปล่งปอย จุเยื่องถ้อยกำจ๋า อันพระภิกขุสังฆามวลหมู่หากมากล่าวอู้จ๋ากั๋น พระเล็งหันเป๋นเหตุ จักควรติดเตสนา ก็เสด็จมาบ่จ๊าอยู่ต่อหน้าภิกขุตังหลาย พระบุญผายต๋นผ่านแผ้วกั๋นนั่งแล้วเหนืออาสนะ จึงไขจ๋าถามเล่า ว่าเจ้าภิกขุตังหลาย ว่า ภิกขเว ดูราภิกขุตังหลาย มวลหมู่อันมานั่งอยู่ยาย ต้านตังหลายใหญ่น้อย ได้กล่าวถ้อยสังจา หันเฮามาจวบใส่ ลวดยั้งไว้บ่เจียรจา เมื่อนั้นเจ้าภิกขุต๋นนึ่งก็ยอมือไหว้สาไขกิริยาเล่า บอกตั้งแต่เป๋น บอกพระเป๋นเจ้า ถามมีพระมุนีฮู้แล้วก็ไขแก้วเตสนา ว่า ภิกขเว ดูราภิกขุตังหลาย อย่าหื้อใจ๋หมายลิ่งลู่เข้าไปสู่ตัณหา เฮามีศรัทธาออกบวชแล้วลวดบำเพ็งธรรม จุมเงินคำจ๊างม้า สัมปัตติกว่านานา สวะวางลาตัดขาด เจื้อจาติโพธิญาณ เอากรรมฐานผาเสริฐมาบังเกิด ใจ๋บำเป็งไป ใจ๋จักปาหื้อได้สวัสดี อันว่าจุมนารีโลกใต้มีบ่ไร้หลายหลาม มีรูปงามหลายแหล่นับบ่แป๊สังขยา หากเฮาราใจ๋สอดบ่กึ๊ดรอดเถิงกรรมฐาน กิเลสมารตั๋วถ่อยย่อมจ่องห้อยกุมใจ๋ หื้อหลงใหลเข้าสู่ในตี้อยู่ตางร้าย ได้ลำบากหลายโศกเศร้า ดังนักปราชญ์เจ้าโบราณ อดีตจารย์แต่ก่อนนับบ่ผ่อนนานไกล เต้ามีใจ๋ใฝ่รักนางน้อยนารีผู้งามดีหลายแหล่ ละป้อแม่สองขา ไปแสวงหาเซาะไซ้หานางนาฏไทยนารี นำมาไขกล่าวจี๊หื้อแจ้งถี่ต๋ามราย หื้อภิกขุตังหลายได้พร่ำฮู้ต๋ามมี พระมุนีจึงเตสน์เตสนาว่า อตีเต กะรี กิระ ภิกขเว อุตตรปัญจนกเร นรัง กโรติ ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุ ผู้ขงขวายใค่รอดอมตะยอดเนรปาน แต่เมินนานนักโสดหลายกัปโกฏวสา ยังมีพญาต๋นนึ่งนามกล่าวไว้ว่าอทิจจวงศา เสวยปาราใหญ่กว้าง มีจื้อแอ้งว่าอุตรนคร มีสายสมรน้อยนา คือนางราชเตวี จื้อจันตะเตวี ยอดสวยงามจื้นจ้อยโสภา มีลักษณะอันผาเสริฐ มีศีลเกิดกับ มักสร้างบุญกุศลบ่ขาด คือใส่บาตรพระภิกษุสามเณร ตานแก่คนกั้นอยากตุ๊กข์ลำบากอนาถา คนแข้งขาบ่ครบถ้วน คบไขว่ล้วนต๋ามมี จาวปุรีใหญ่น้อย ใผมีตุ๊กข์หย่องหอยเต็งตาน ก็ปากั๋นมาใก้นบน้อมไหว้ตูลสา ไขกิริยาบอกกล่าว ส่วนนางเต๊าเตวี ได้ยินดีจ้วยก้ำหื้อล่วงล้ำตางผาน ตุ๊กข์เจยบานจื้นจ้อย จุใหญ่น้อยญิงจาย จาวเมืองตังหลายถ้วนหน้า ต่างรักนางหน่อหล้าเตวี ผู้มีศีลสรีดีวิลาส ได้ฮับศีลจากป้อพญาบ่เว้นขาดคนใด เหตุว่านางมีใจ๋แผ่กว้าง มักก่อสร้างตางบุญ มีศีลหนุนบ่ขาด บ่ประมาทลาสานั้นแลนา โสราจา อันว่าเต๊าอาทิจจวงศา เสวยปาราใหญ่กว้าง บ่ร้อนไหม้คือขี ตี้จะมีผาบดาว 101 เต๊าขับสมปาน ผลภัยมารอุบาทว์บ่มาปาดเบียนขวี ข้าวน้ำมีหลายแหล่ ลูกไม้แผ่ถมท้อง คนเตียวกองละรูดละหลาด บ่ฮู้ขาดนั้นเนือง จุมเจ้าเมืองใหญ่น้อย อยู่สุขจื้นจ้อยเจยบาน สุขสำราญไขว่ห้องในโขงเขตต้องเมืองอุตรนคร ด้วยเหตุภูธรเต๊าราชเป๋นคนมีศีล บ่เป๋นคนอาจิณกึ๊ดรอด บ่ละตอดกองศีลกองธรรม จึงได้อยู่สุขนำจุผู้ บ่เว้นกู้ญิงจาย เต๊าบุญผายธิราชอยู่ปราสาทเสวยสะเล กับเตวีหนุ่มเนาหลาย ขวบเข้าวัสสา โขงปาลาใหญ่กว้าง รุ่งเรืองไขว่เวียงใจ๋ คนแดนไก๋มารอดกั๋น เขาตอดต๋าหัน ก็ปากั๋นเล่าซาว ภาพตั๋วดาวอาณาแลนา ตะตา ในกาละนั้นหนอ พระเจ้าโพธิญาณ พุ่งสร้างสมภารบ่ขาด ในผาสาทตุสีดา มื่นนำหนาบ่น้อย พายอดซอยเล็งหัน ยังผิวพรรณตั๋วเก่า ว่าดูหม่นเศร้าเสียสรี ดอกไม้มีหอมหื่น เกยยกยื่นปู๋จา บัดนี้นาก็มาเหี่ยวแห้ง ดั่งกิ่งก้านและใบ หน่อจอมตายหูควาย ว่าเตี้ยงจักได้ใก้ไก๋กา จากตุสีดาติดต้องลงสู่ห้องคน หน่อตัสพลเล็งผ่อ ผู้ควรเป๋นป้อนำหน้า ตังมารดาหน่อไท้ในโลกจุมปู ก็หันต้าวบุญจูธิราช ยศองอาจจะวงศา ตังมารดาแม่เจ้างามบ่เศร้า จันทเทวีในปุรีเวียงกว้าง นามกล่าวอ้างว่าเมืองอุตรนคร อันว่าสองผู้ทอนนั้นเล่า เกยเป๋นป้อแม่เจ้าเดิมมา หน่อพุทธาฮู้แล้วก็กากาดแก้วจากสวงสวรรค์ตี้อยู่ ลงมาสู่เมืองคน เอาปฏิสนธิก๋ำเนิดในต๊องนางผู้ประเสริฐเตวี ก็มีหั้นแลนา สารัตติยา ส่วนว่านางเตวีน้อยนาฏ นอนในผาสาทใสสรี ยามรวยหีเตี้ยงค่อน นางน้อยอ่อนฝันหัน ปุนดีอัศจรรย์หลายแหล่ ฝันว่าอาทิตย์แผ่รัศมีใสงามดีผ่องแจ้งไปทั่วแห่งโลกา มนุษย์สาตั๋วดาวต่างร้องซาวเนืองนั้นแล ก็ปากั๋นก้มเกล้าไหว้พระอาทิตย์นั้นเล่าจุคนคน แล้วอาทิตย์ก็วนไปไขว่หายเข้าป่าไม้ดงรีได้ 7 ปี๋เป๋นนอก จึงปิ๊กปอกขึ้นมา นางบุญนาน้อยนาฏนอนในผาสาทหอจันทร์ หลับแล้วก็ฝันหยับยุง ลวดสะดุ้งแล้วก็ตื่น บ่แจ้งตื้นหอระไทย รีบเร็วไวล้างหน้าล้างต๋า ไปหาเจ้าฟ้าผัวขวัญ ไขกำฝันนั้นเล่า บอกแก่ต๊าวเจ้าต๋ามมี ต๊าวปุรียศอาจฟังนางนาฏไขจา พิจารณาดูเหตุ จักเกิดอาเพศเคืองขี หรือเป๋นดีไปนา ต๋นเจ้าฟ้าปารายินสังกา แต่เล่าจึงเรียกอามาตย์เก๊าหมอตวาย มาตำนายดูเหตุ หื้อฮู้แจ้งเหตุสังกา กั๋นหมอโหรามารอด ก็ไหว้ต๊าวยอดหอคำ เอาเป๋นตำไว้ว่อง ขีดเป๋นจ้องไปมาแล้ว เลขโหราแต่ไท้ เอา 108 ใส่ เอา 3 เข้าหาร ต๋ามต๋ำนานแต่เก๊า อามาตย์เฒ่าหมอตวาย ก็ดูดั่งหมายแจ้งที เหมือนดั่งตี้ต๋าหัน ก็เร็วปันบ่จ๊า ไหว้เจ้าฟ้าตูลสาว่า ข้าแด่มหาราชเจ้า ต๋นเป๋นเก๊าปุรี อันว่านางเตวีน้อยนาฏ ฝันประหลาดนั้นโสด บ่มีโต้ษเคืองขี แถมจักได้เป๋นดีไปนา รอยว่าสัตว์ต๋นบุญกา ต๋นผาเสริฐ ลงมาเกิดในมนุษย์จุมปู จักมาจูจ้วยก้ำหื้อล่วงล้ำพญารอย นางบุญนานาไทย จักตรงกับพระได้ประมาณ โหราจารย์ผู้เฒ่าไขบอกเล่า ตูนสาเต้าปาราฮู้แล้ว ใจ๋ผ่องแผ้วยินดี เข้าของมีหลายแหล่ ยื่นต้อนแผ่ยอปัน เป๋นรางวัลมากเต้า แก่อามาตย์เก๊าโหราก็มีอั้นแลนา ลำดับนั้นไปไปนา นางหนอล่าเตวีผู้งามดีผาเสริฐ กับพระเกิดกับต๋น นางสร้างบุญกุศลบ่ขาด มีศีลสะอาดรักษา ภาวนาไปจะใจ๊ 10 เดือนไขว้เถิงตาน นางบุญผันยอดซอยก็ผาสูตรลูกน้อย เป๋นป้อจายรูปคิงผายผาเสริฐ ลักษณะเลิศเหลือคน ยามเมื่อหน่อทัศพลหนุ่มเนาออกจากต๊องแม่เจ้า ยามใดก็มีขุมคำใสลำมอก บุบุญออกปัทวี สี่ขุมมีวาวา ตี้ข้างผาสาทผางกา จุมโยธามากเต้า คนหนุ่มคนเฒ่าหญิงจาย หันขุมคำหลายเหลือแหล่ ต่างก็ร้องแผ่สาธุการพ่องว่า เจ้ากุมารยอดซอย บุญบ่น้อยนำหนา พ่งเกิดมาตะกี้ แต่ก็มีบ่อคำตวยต๋าม มีรูปงามบ่เศร้า พ่องว่าเจ้ากุมารเตี้ยงมีสมปานมากกว้าง บ่อาจอ้างกะนานา จักนำสัตตาในโลกหื้อป๊นโศกป๊นโอคะสงสาร ได้สุขเจยบานเมื่อซ้อย คนใหญ่น้อยหญิงจายต่างจ๋า ไหมสะเซ้าไขว้ผับดาวราชธานีก็มีหั้นแลนา โสราจา อันว่าพญาอาทิจวงศา กั๋นหน่อพุทธาเกิดมาแล้ว ก็มีใจ๋ผ่องแผ้วยินดี อัศจรรย์มีหลายแหล่ มีสี่ขุมคำแผ่ผดออกมา สี่แจ่งขอกในเมือง ดูงามรุ่งเรืองแต่เล่า เป๋นคำบ่เศร้าวาวาท ต้าวยศอาทิจวงศา ผู้เป๋นปิต๋าหน่อเนา จักใส่จื้อเจ้าปันหมาย ก็เอานิมิตหมายนั้นใส่ ใส่จื้อลูกไท้แถมสะเหร่ หื้อสวัสดี ไปไปนาว่าเจ้าหน่อล่าสุทธนะกุมาร ว่าอั้นก็มีหั้นแลนา โสโพธิสัตโต อันว่าหน่อโพธิสัตว์เจ้าสุทธนะกุมาร อยู่เจยบานบ่ขาดในผาสาทผางกา เจ้าปิต๋าต๋นปอ นางน้อยหน่อผู้เป๋นแม่ ต่างมีใจ๋แผ่เจยจม รักอุดมลูกน้อย บ่หื้อต่ำก้อยหมองปาน หน่อตะรงยานตี้ไว บ่เมื่อยบ่ไข้หนาวใน เป๋นสุขใจ๋สิ่งจ๋ำเริญยิ่งเร็วปาน ปี๋เดือนวันปันจอด ต่อเต้ารอด 16 ปี๋ หน่อมุนียอดซอย กึ๊ดกะคอยไปมาว่าเฮานี่นา พ่งขึ้นใหญ่เป๋นลูกต้าวไท้ตะรงเมือง รุ่งเรืองใหญ่กว้าง คนอยู่สร้างหลวงหลาย เกิดเป๋นจายนึ่งจาติ ป้อยบ่ขาดสัพพะสิปปา นักปราชญ์จักบอกเล่าว่าเกิดมาเป่าเสียสูญ คนเขาจุนปากใส่ กล่าวใจ๋ใหญ่ใส่ไขจ๋า ว่าเต้ามีหู ต๋าหนวกบอด บ่แจ้งรอดหันอันใด เหตุนั้นเฮาควรไป ไปนา ไปหาต๋นบุญกาอาจ๋ารย์ ผู้มีบุญคานหลายแล ขอต้านแผ่เมตต๋าสอนสรรพสิปปา หื้อได้พร่ำฮู้ต๋ามมีแลนา นิฏฐิตัง กิริยาอันกล่าวจ๋าห้องเหตุ มโนราผูกเก๊า ผู้ก็บังคมสมเร็จเสด็จ ธรรมเตสนาจาดก เรื่องมโนราปิ่นแก้ว ต๋อนตี้ 1 ตี้อาตมาได้เตสน์เตสนาไปในทำนองแบบปื๊นเมืองเหนือก็จบลงไปเพียงแค่นี้ ป้อออกศรัทธาญาติโยมตังหลาย ตี้เตสน์จบลงไปในทำนองแบบปื๊นเมืองเหนือ ก็ปอจะสรุปใจ๋ความหื้อป้อแม่ปี้น้องศรัทธาได้ฟังปอเข้าใจ๋ หลังจากพระพุทธองค์ได้ประทับอยู่ตี้เจตวันมหาวิหาร มีพระสงฆ์ตังหลายเข้ามาปุจฉาถามว่า พระองค์ในอดีตกาล ก็ได้เล่าเถิงอดีตชาติของพระองค์ ว่ามีจาติจาตินึ่ง ว่ามีเมืองอุตรนคร มีพญาเจ้าเมืองจื้อว่าอาทิจจวงศา มีมเหสีคนนึ่งจื้อว่าจันตะเตวี สองราชเป๋นคนมีศีลมีธรรม รักษาศีลเป๋นประจ๋ำ พระอาทิจจวงศาเป๋นคนเคร่งในศีลในธรรม แถมบ่ปอก็ได้มาสอนมาบอกมากล่าวแก่ยังมเหสีผู้เป๋นคู่ครอง ว่าต้องเป๋นคนมีธรรมเน่อ ศีลเป๋นเครื่องอาภรณ์ ศีลเป๋นเครื่องประดับประดาของพุทธศาสนิกชน เนี่ย พญาอาทิจจราชบอกหื้อแก่นางจันตะเตวีจงรักษาศีล ศีลเป๋นอาภรณ์ ศีลเป๋นเครื่องประดับประดาจิตใจ๋ ศีลห้า มีก๋านบ่เบียดเบียนซึ่งกั๋นและกั๋น บ่ถือเอาสิ่งของของคนอื่นมาเป๋นของตนโดยบ่ได้รับอนุญาต บ่ล่วงเกินสามีภรรยา ตลอดเถิงลูกเต้าหลานเหลนของคนอื่น ตี้บ่ใจ้สามีภรรยาของตนเอง ประก๋านตี้สี่ จงสัจจะ มีสัจจะ อู้กำใดหื้อเป๋นกำจริง อู้จริงทำจริง บ่ปดเท็จ บ่ส่อเสียด บ่อู้กำหยาบกำคาย บ่เอาสิ่งมึนเมาต่างๆ สิ่งเสพติดต่างๆ เข้ามาสู่ร่างกาย จะกิ๋นจะอยู่ จะดื่มจะสูบจะเสพ สิ่งนั้นต้องเป๋นสิ่งตี้ทำหื้อสุขภาพร่างกายแข็งแรง สิ่งตี้ทำหื้อร่างกายทรุดโทรม สิ่งเสพติดต่างๆ อย่าเอามาเข้ามาใก้มาสู่ อย่าเอามาสูบมาเสพ พญาอาทิจจราชสอนแก่ภรรยามเหสี จึงทำหื้อครอบครัว ทำหื้อบ้านเมืองอยู่ร่มเย็นเป๋นสุข ป้อออกศรัทธาญาติโยมตังหลาย พระราชาสององค์เป๋นคนมีศีลมีธรรมประจ๋ำจิตประจ๋ำใจ๋ ทำบุญสุนตานใส่บาตรเป๋นประจ๋ำ ตลอดเถิงสงเคราะห์แก่คนยากไร้ คนอนาถา คนตุ๊กข์คนยาก คนพิกลพิการ ใผมีตุ๊กข์อันใดก็มาเปิ้งมาปิงต้านพญา จาวบ้านจาวเมืองก็เลยอยู่กั๋นอย่างเป๋นสุขสบาย สองกษัตริย์ราอยู่กั๋นมาเมินนาน อาศัยเป๋นคนมีศีลมีธรรม เตวบุตรเตวดาหันฮู้ ฮู้หันว่าสององค์เป๋นผู้มีศีลมีธรรม เลยส่งผู้มีบุญลงมาถือกำเนิดในครรภ์ของนางจันตะเตวี นางจันตะเตวีฮู้ตั๋วตั้งครรภ์ ตี้จะตั้งครรภ์ โอ้ ฝันว่าพระจันทร์แจ้ง พระจันทร์เนี่ย พระอาทิตย์ พระอาทิตย์นี่แจ้งส่องสว่างมาเถิงตั๋ว โอ้ น่าอัศจรรย์ ส่องแจ้งมาเถิงตั๋ว มาใก้ตั๋ว นางตั้งครรภ์ นางเลยหันอัศจรรย์ดังนั้น จึงไปเรียนต่อพญาอาทิตยวงศาผู้เป๋นมเหสี เอ้า ก็เลยฮ้องหมอมาทำนายตวยตั๊ก หมอมาบวกลบคูณหาร เอาตั๋ว เอา 108 เข้ามาบวก เอา 3 เข้ามาคูณมาหาร จักตั๋วเศษมา โอ้ เจ้าจะมีโจคนี่ จะมีบุญ ผู้มีบุญญาปารมีมาถือกำเนิดในครรภ์ของนาง ตั้งแต่นั้นมา นางจันตะเตวีก็ตั้งครรภ์ เมื่อครรภ์ของนางครบ 10 เดือน นางก็ผาสูติลูกออกมาเป๋นป้อจาย พ่อศรัทธาญาติโยมตังหลาย นางจันตะเตวี พญาอาทิตยวงศาดีอกดีใจ๋ตี้จะได้ผู้สืบสกุล ต่อมาก็ได้ตั้งจื้อลูกจายตี้ได้คลอด ตี้ได้ประสูติ ตี้ได้เกิดมา จื้อว่าสุทธนกุมาร สุทธนกุมารเกิดมามีรูปร่างสวยสดงดงามผุดผ่อง อยู่มาก็บ่มีพยาธิอันใด มีอันใด บ่มีพยาธิเจ็บป่วยอันใดมารบกวน เลี้ยงก็ง่าย เมื่อใหญ่โตมา ใหญ่โตมา ก็มีกำกึ๊ดกำอ่าน จ๋นมีอายุ 10 กว่าปี๋แล้วนี่ มีกำกึ๊ดกำอ่านว่าเฮาจะเป๋นผู้นำบ้านจาวเมือง เฮาบ่ฮู้หยังก็เป๋นตี้ขี้คร้าน อันตี้รำคาญของคนจาวบ้านจาวเมือง เจ้าสุทธกุมารมีความกึ๊ดอยากจะไปฮ่ำไปเฮียนศิลปวิทยาอาคมต่างๆ นานา จึงได้ลาตนป้อตนแม่เปื้อไปศึกษาฮ่ำเฮียนจากต่างบ้านต่างเมือง เมื่อป้อแม่อนุญาตก็ไปฮ่ำเฮียนยังวิชาความฮู้ต่างๆ นำมาปกครองบ้านเมืองต่อไป เจ้าสุทธกุมารได้เวลาก็ออกเดินทางแหละ ออกเดินทางไปคนเดียว ลัดป่าลัดดง เข้าป่าไม้ ค่ำตี้ไหนนอนตี้หั้น เข้าป่าเข้าดง สัตว์ตังหลายต่างเป๋นสัตว์ร้ายต่างๆ นานา ก็บ่ได้ทำร้ายหน่อโพธิสัตว์เจ้าใดๆ เลย บ่ได้ทำร้ายหน่อโพธิสัตว์เจ้า ปอหยังปอหันหน่อโพธิสัตว์เจ้าวิ่งหนีเข้าป่า นี่สัตว์ร้ายต่างๆ นานาทำลาย เดินทางไปเรื่อยๆ ได้หลายวัน จ๋นไปพบเถิงเมืองตักกศิลา จ๋นเถิงเมืองตักกศิลา โอ้ คนเตียวกั๋นสับสนอลหม่าน หน่อโพธิสัตว์เจ้าเตียวไป แต่ไปปะใส่ป้อครูคนนึ่ง ป้อครู ไปสน ไปปะใส่ป้อครู เปื้อจะได้ไปเฮียนมนต์คาถาต่างๆ นานา อาจ๋ารย์ก็เป๋นตี้ฮัก ฮักลูกศิษย์ลูกหาตี้ได้มาฮ่ำมาเฮียนเป๋นอย่างดี อาจ๋ารย์จื้อว่าปาโมกขะ อาจ๋ารย์ หันเจ้าสุทธกุมารมีความฮัก มีความฮัก มีความอินดู ตั้งอกตั้งใจ๋สอนทุกสิ่งทุกอย่าง เจ้าสุทธกุมารก็ได้ร่ำเฮียนมาเป๋นอย่างดี เฮียนอะหยังก็จบเหียทุกสิ่งทุกอย่าง ได้เมื่อจบแล้วก็ยังอุปัฏฐากฮับใจ๊ปาโมกขะอาจ๋ารย์ ผู้สอนวิชานานา เพื่อเป๋นก๋านตอบแตน เมื่อก๋านตอบแตนอุปัฏฐากฮับใจ๊ป้อครูปาโมกขะ เป๋นเวลาอันเมินนาน นานปอสมควร แล้วก็จะลาปิ๊กยังเมืองอุตรนคร เปื้อปิ๊กไปยังบ้านยังเมืองของตนต่อไป พระธรรมเตสนาเรื่อง มโนราปิ่นแก้ว ต๋อนตี้หนึ่งก็จบลงเพียงแค่นี้ ปอกศรัทธาญาติโยมตังหลาย ก่อยติดต๋ามฮับฟังในต๋อนต่อไป มโนราปิ่นแก้วจะเป๋นอย่างไรนั้น ขอปอกศรัทธาญาติโยมตังหลายได้ติดต๋ามในต๋อนต่อไป เวลาตี้เหลือนี้ ใผตี้จะโทรมาอู้มาจ๋าแจ้งผลก๋านฮับฟัง 081-298-992 นะ จะเป๋นวันตี้ 25 วันเสาร์ตี้ 25 เฮามีนัดกั๋น ไปแสดงออกซึ่งความสมัครสมานสามัคคีของคลื่นสีขาวเพื่อชาวประชา ไปอาบน้ำดำหัวสุมาคารวะ ตี้เฮาได้ฟัง ได้เปิดเครื่องฮับฟังตางวิทยุก็ดี ตางสถานี ตางตี้นี่ เฮาได้กึ๊ดดีก็ดี กึ๊ดบ่ดีก็ดี ต่อพระสงฆ์องค์เจ้า ไปสุมาคารวะ บ่ได้เป๋นโต้ษเป๋นกรรม หื้ออโหสิกรรมซึ่งกั๋นและกั๋น ต๋ามประเพณี เจริญปอน ครับ ไหว้สาครับต้าน โทรมาจากไหน โทรมาจากโป่งหนองเวียงป่าเป้าครับ เออ ยี่กะ แจ้งพิกัดตวย คนธรรมสบายดี ครับผม สบายดีครับ วันนี้ราบรื่นดีเนาะ บ่ขัดข้องหยังเนาะ ครับ หยังครับ โอ้ ราบรื่นดี อากาศคงดี ตลอดเลยครับ โอ้ ดีละ วันนี้อากาศดี เออ เน็ตก็ดี ขอบคุณพ่อบุญธรรมเน่อ ผม ไหว้สาครับ วันตี้ 25 ไปอยู่เนาะ ครับ ไปอยู่ต้าน ไปก่อครับ ไปอยู่ ไปอยู่ ปะกั๋นปู้นเนาะ ไปปะกั๋นวันตี้ 25 วัดบรรพต ครับผม เจริญปอน เจริญปอน ปี๋นึ่งมีครั้งนึ่งจะได้ไปปบไปปะกั๋น ปอ ไป ต้านปอเปิ้นจะมีก๋านเปิดสถานีใหม่ ไปหื้อก๋ำลังใจ๋เจ้าของสถานีวิทยุ เปิ้นตั้งอกตั้งใจ๋เสียสละทุกอย่าง เจริญปอน โทรมาจากไหน แม่เรือนแสนต๋อ วังเหนือเนาะ ฟังชัดเจนเนาะ โอ้ บุญรักษาเน่อแม่เรือนเน่อ เจริญปอน เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู โทรมาจากไหน แม่สุแก้ว วัดศิลปร เออ ศิลปร เจ้า ก่ำลังผูกแรกอยู่เนาะ เออ ก่ำลังผูกแรกผูกต้น เจ้า โอ้ จะติดต๋ามต่อไป โอ้ ฟังไปเรื่อยๆ เน่อ เจ้า ขอบคุณ อากาศค่อยจ้าเด้อต้านพระครูเจ้า อากาศมันบ่ค่อยดีนะ มันฮ้อน มัน เออ อย่าง ขอดูแลสุขภาพ โอ้ เช่นเดียวกั๋น เช่นเดียวกั๋น ขอสุขภาพต้านพระครูสมบูรณ์แข็งแรงนะเจ้า โอ้ เช่นเดียวกั๋นเน่อ เจริญปอน เจ้า กราบไหว้สา สาธุ สาธุเจ้า เจริญปอน ไหว้สาเจ้าครู อ๋อ แม่จันเรือนใส ฟังชัดเจนดีเนาะ ชัดเจนดีเจ้า วันตี้ 25 เอาไปรวมน้ำใจ๋เป๋น โอ้ นั่นแหละ เป๋นหนึ่งเดียว เป๋นหนึ่งเดียวกั๋น มีแสดงออกซึ่งความสมัครสมานสามัคคี ทั้งครูบาอาจ๋ารย์พระสงฆ์องค์เจ้า ทั้งศรัทธาญาติโยม ปี๋ในมีครั้งเนาะ ไปหื้อก๋ำลังจิตก๋ำลังใจ๋กั๋นเน่อ วันตี้ 25 เจ้า เจริญปอนเน่อแม่จันเน่อ เจ้า แม่ ชัดเจนดีเจ้า แม่จันเรือนใส บ้านตาก๋าน เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ แม่สีทอน บ้านแม่คองเนาะ เจ้า ฟังอยู่เจ้า ชัดเจนดี วันนี้ เจ้า ชัดเจน บ่มีขัดข้องหยังเนาะ มีเจ้า โอ้ ดีละ ฮ้อนขนาดนี้ตุ๊ลุง โอ้ อยู่ตี้ไหนก็ฮ้อนเหมือนกั๋นหมดอะ มันตกสักหน่อยเนาะ เออ ขอบคุณแม่สีทอนเน่อ เจ้า รักษา เจริญปอน ไหว้สาเจ้า ต้านพระครูเจ้า โอ้ มาจากบวกเกาะห้าเนาะ แม่ไข่แก้วเนาะ โอ้ โอ้ อาก จ๋ารย์เปิ้นก่ำลังติดนี่ นึกว่าบ่ได้กั๋น นี่หันแล้วเหรอ นึกว่าบ่ต๋าม ต้องพยายามหน่อย ฟังชัดเจนดีเนาะ ตี้ ฟังชัดเจน ฟังชัดเจนดีเนาะ ชัดเจนดีเจ้า โอ้ วันนี้ ฟังเจ้า โอ้ ดีละ ขอบคุณแม่ไข่แก้วเน่อ เจ้า บุญรักษา ไหว้สาเจ้า มาเป๋นก๋ำลังใจ๋เน่อ เออ อยู่ดีมีสุข เจ้า ไหว้สาเจ้า สาธุ สาธุ ตำบลนครเจดีย์ ฟังกั๋นชัดเจน ใผตี้ว่างๆ โทรมาอู้มาจ๋า แจ้งผลก๋านฮับฟัง 081-289-8992 ไปลุ้นรางวัลตวยกั๋นเน่อ ใผโจคดีก็จะได้วิทยุ ได้ของใจ๊ มีหม้อหุงข้าว มีกระติกน้ำ มีกระติกน้ำฮ้อน กระติกน้ำแข็ง มีของชำร่วย อาจจะบ่ค่อยกั๋นกั๋นเนาะ ใผโจคดีก็ได้ ใผโจคบ่ดีก็บ่ต้องกึ๊ดนัก ถือว่าของเหล่านี้มันมีปอฮ้ายปอดีเต๊อะ มันบ่ใจ้ว่าค่อยศรัทธาไปกั๋นเป๋นพันน่ะ เป๋นพันน่ะ ฉะนั้นเฮาต้องพิจารณาว่า ของมันก็มีแบบประมาณ 100-200 อย่างสูงสุด คนเป๋นพันๆ น่ะ คือมันค่อยมันจะลำบาก เจริญปอน เจริญปอน เจ้า โทรมาจากไหน ฮ่องแฮเจ้า ตี้ไหนก่อ ฮ่องแฮ ฮะ บ้านฮ่องแฮ บ้านฮ่องแฮ ปางฮ่องแฮ ป่าซางนี่นะเนาะ เจ้า ฮ่องแฮ ตำบลตาตุ่มอะ ตาตุ่ม ตำบลตาตุ่ม ตาตุ่ม บ้านฮ่องแฮ ฟังชัดเจนดีเนาะ ตาตุ่มนี่เนาะ ตังตรงตาตุ่มนี่ เจ้า เจ้า ชัดเจนดีเจ้า โอ้ ฟังวันก่ะ เจ้า โอ้ ฟังคนนั้นเนาะ เป๋นอาหารจิตอาหารใจ๋เนาะ เป๋นโอสถอันนึ่งเนาะ พระธรรมคำสอนของพระสัมมาสัมพุทธเจ้า โอ้ ได้สาระ ได้ของ โอ้ ฟัง ฟังไปเลยๆ เนาะ เป๋นยา เป๋นยา เป๋นโอสถ เจริญปอน เจริญปอน เจ้า นมัสการเจ้า โทรมาจากไหน ลำปางเจ้า แม่บัวเจ้า โทรมาจากลำปาง แม่บัวจงมาจากลำปาง ลำปางฟังชัดเจนเนาะ ชัดเจนเจ้า ขอบคุณเน่อ บุญรักษา ไปใส่บาตร โอ้ ใส่บาตรมาเรียบร้อย อันนี้แม่บัวนี่ใส่บาตรประจ๋ำวันทุกวัน ขอบคุณ อนุโมทนา ทำหน้าที่ของพุทธศาสนิกชน เจริญปอน เจริญปอน ไหว้สาเจ้า ต้านพระครู แม่บัวลอย บ้านตุ๊กก้อ ตำบลตะก้อ อำเภอแม่สวยเจ้า เออ อำเภอแม่สวยนี่มี ถ้ามีคนเดียวละกะ นี่ฟังหมดอะ โอ้ ฟังกั๋นละนะ ใผมาโทษอะ เจ้า เป๋นตั๋วแทน เป๋นตั๋วแทนอำเภอแม่สวยก็แล้วกั๋นเนาะ เจ้า เออ ใค่หัวแต่เจ้าอะ แม่บัวคนเดียว เออ น่ากะ เมื่อใดก็ได้ยินเสียงแม่บัวลอยเนี่ย โอ้ เจ้านี่ไปไหนบ่ได้เจ้า เอาหน้าต๋ามกำสอนนี่ เออ นั่นแหละ สบายเจ้า เออ ถือว่าเป๋นตั๋วแทนของอำเภอแม่สวยก็แล้วกั๋นเนาะ เจ้า เออ ดีละ ไปไหนบ่ได้ ต้านพระครูเฮ้ย อยู่บ้าน เออ เจ้า ไหว้สาแต่ เออ พระคุณ บุญ ฝากไปอยู่เจ้า เออ ดีละ เออ เจ้า อนุโมทนาสาธุเน่อ เจ้า บุญรักษา สาธุเจ้า เจริญปอน ไหว้สาเจ้า โทรมาจากไหน แม่น้อยกาโทก ลำปางเจ้า โอ้ ลำปางสายตี้สอง สายตี้สองชัดเจนเนาะ ฟังชัดเจนนี่เนาะ แม่น้อยเนาะ เจ้า ชัดเจนดี โอ้ ดีละ มีโจคดี ได้ วันตี้ 25 นี่มาก่อน เออ ได้ไปอยู่ ได้ไปอยู่ เจ้า โยมแม่บ่ได้ไปเน่อ โยมแม่เจ็บแอว ใช่ เออ อันไหนหม้อ เจ้า เออ อยู่บ้าน โมทนาตวยเน่อ อยู่บ้านฟังเน่อ เจ้า คงมีก๋านถ่ายทอดอยู่ บุญรักษา อยู่ดีมีสุข เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระครู โทรมาจากไหน หน องบัว แม่ขจารย์เจ้า โอ้ แม่ขจารย์ แม่ขจารย์ โอ้ ฟัง เพิ่งโทรมานี่ แม่จิรพันธ์นะเจ้าท่าน โอ้ แม่จิรพันธ์ เจ้า โอ้ แม่ขจิรพันธ์ แม่บ่ได้บอกจื้อก่อน เจ้า เจ้า ฟังชัดเจนดีเนาะ แม่จิรพันธ์เนาะ ชัดเจนดีเจ้าท่าน โอ้ วันตี้ 25 ก็ไปอยู่เนาะ ไปเจ้า เอารถเมล์ไปเจ้า โอ้ เอารถบัสไป โอ้ ไปกั๋นนัก ไปกั๋นนัก รวมกั๋นไปกั๋นหลาย เจ้า เจ้า ขอบคุณแม่ เดี๋ยวไปปะกั๋นนะเจ้า ขอบคุณแม่จิรพันธ์เน่อ เจ้า โอ้ กราบไหว้สาเจ้า แม่จิรพันธ์ โมโป จ๋ำเสียงบ่ได้ วันตี้ 25 เน่อ ไปพร้อมเปียงเรียงหน้ากั๋น ไปแสดงออกซึ่งความสมัครสมานสามัคคีของคลื่นสีขาวเพื่อชาวประชาว่ามีนักมีน้อยแค่ไหน ถ้าไปกั๋นนักไปกั๋นหลาย ครูบาอาจ๋ารย์ผู้จัดรายก๋านก็ดีอกดีใจ๋ จะได้มีใจ๋สู้ต่อไป ถ้าบ่มีนักบ่มีหลาย โอ้ ก็ใจ๋อ่อน บางคนก็จะถอนไป บ่ใค่ออก บ่ใค่จัดละ บ่มีใผฟังก็อย่างใดก็บ่ฮู้ บ่มีใผสนอกสนใจ๋ก็ อย่าง มันจะเป๋นอย่างอั้นไป ก็ขอขอบคุณอนุโมทนา ตังลี้ยังบ่มีใผมาเตื้อเน่อ ใค่ได้ยินของลุงนั่นน่ะ ป้อ อย่างนั้นน่ะ ป้อบ้านแม่จ๋องอะ บ้านแม่จ๋อง ว่าสบายดีกา อย่างใดกา ป้อ อย่างก็ ว่าจะไปแอ่วสักวัน ตังลี้ เพราะจะไปแจกของตี้ ไปแจก มีโครงก๋านจะไปสงเคราะห์ จะไปแจกของตี้ ไอ้บ้านหยังจ๋ำบ่ได้ ว่าจะลวดไปหาบ้านแม่จ๋อง บ้านแม่จ๋อง ป้อตี้บ่สบายอะ อย่างใดอย่างใด รับทราบตวยเน่อ ในวันตี้ 25 วันเสาร์ เป๋นวันหยุดตวยเน่อ ก็ขอเจิญจวนศรัทธาสาธุชนทุกท่าน ได้ไปแสดงออกซึ่งพลังความสามัคคีของคณะคลื่นสีขาวเพื่อชาวประชา ตลอดเถิงพระสงฆ์องค์เจ้าผู้จัดรายก๋าน บางพ่องก็ว่า เอ๊ะ ไปหลายเตื้อหลายครั้งละ ไปหลายเตื้อหลายครั้ง บ่ฮู้ว่าใผเป๋นใผ คราวนี้ก็จะขอเวลาเปิ้น หื้อพระสงฆ์องค์เจ้าได้ ได้เสนอตั๋ว ได้หื้อศรัทธาได้หัน ที 2 นาที บางท่านบางคนก็มาบ่นตังกำลุนว่า เออ ก็ไปแล้วบ่ฮู้จักใผ ใผ บางครั้งบางทีเปิ้นบ่หื้อโอกาส บ่หื้อเวลา ชี้ แนะนำตั๋วอี้เต๊อะ ดังนั้น ในโอกาสอันตี้ได้ปะได้ปบกั๋น ก็หื้อเปิ้นแนะนำตั๋ว ใผเป๋นใผสักนาที 2 นาที อย่างนี้เป๋นต้น ก็ขอขอบคุณอนุโมทนาล่วงหน้าตวย พวกศรัทธาญาติโยมตังหลาย วันตี้ 25 เน่อ ใผตี้จะไปก็เตรียมพร้อม ส่วนในวันตี้ 21 22 พระสงฆ์องค์เจ้าส่วนใหญ่ก็จะไปเดินทางไปนะ จะได้เดินทางไปวัด ไปกิจนิมนต์ตี้วัดพระธรรมกาย ใผมีกิจนิมนต์ ใผจะทำบุญสุนตานอะหยัง วันตี้ 22 นี่ก็คง ลองถามวัดเหนือวัดใต้พ่องเน่อว่าเปิ้นอยู่ก้าบ่อยู่ก้า ส่วนมากเปิ้นเดินทางเมื่อแลงวันตี้ 21 แล้วเน่อ พระสงฆ์องค์เจ้า สมมุติว่าศรัทธาญาติโยมจะทำบุญวันตี้ 22 ลองเอิ้น ลองกิ้งไปตี้วัดหื้อหน่อยว่า พระคุณเจ้า เจ้าอาวาสเฮาอยู่ก้า พระสงฆ์ต๋นรองอยู่ก้า บ่อยู่ก้า เนี่ย ส่วนมากจะได้เดินทางไปรับกิจนิมนต์ตี้วัดพระธรรมกาย เดินทางวันตี้ 21 เมื่อค่ำ วันตี้ 22 อยู่วัดธรรมกายตลอดทั้งวัน วันตี้ 23 เมื่อเจ๊าก็เถิงวัดใผวัดมัน โดยสวัสดิภาพ เดินทางโดยปลอดภัยทุกท่านทุกคน นี่ก็ขอแจ้งหื้อพวกศรัทธาญาติโยมตังหลายได้ฮับฟัง อาตมาได้นำรายก๋านมรดกธรรมกำเมือง มาทุกวันจันทร์เวลา 6 โมงถึง 7 โมง วันนี้ก็สมควรแก่เวลา ขอนำรายการมรดกธรรมกำเมืองปิ๊กไปก่อน ก้อยมาปะกั๋นในโอกาสหน้า สำหรับวันนี้ขออำนวยอวยปอนหื้อกับปอกศรัทธาญาติโยมทุกท่าน จงได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา ก็ขอทุกท่านจงมีอายุมั่นยืนยาว มีวรรณะผิวพรรณผ่องใส มีความสุขกายสุขใจ๋ มีพละก๋ำลังต่อสู้ต่ออุปสรรคชั่วร้ายตังหลายตังปวง มีสุขภาพแข็งแรง คิดปรารถนาสิ่งใดๆ อันเป๋นไปในตางชอบธรรม ก็ขอสมดังกำมักกำผาเหมือนกั๋นจุคู่จุคน อายุ วัณโณ สุขัง พลัง